হ্যালো, আসসালামু আলাইকুম। কি হবর বেগ্গুনর? বেগ্গুন কেন আছন? আশা গরি বউত ভালা আছন। তই আজিয়া আঁই কি লইয়েরে চলি আইস্যি? ও মাই গড, আঁর ফছন্দর হানা দেহাইম্মা। এই যে চিন্নো না ইন কি হত চাই, মধু ভাত। আঁর শাশুড়ি আম্মা যে মধু ভাত বোয়াইয়ে, মানে কি হইয়ুম, এত যে সুন্দর অইয়ে, মাশাআল্লাহ, মাশাআল্লাহ। এই যে কি সুন্দর মধু ভাত ইবা অইয়ে হইবার মতন ন, এহন হাইয়ুম দেরি। আঁরা অবশ্য আঁত্তে বউত দিন ধরিয়েরে ফরানে খুঁজের দে, এন গরিয়েরে ন মধু ভাত। অবশেষে আজিয়ে হাইয়ুম। আর অসাধারণ সুন্দর অইয়ে মধু ভাত ইবা। এহন চলি আইস্যি হাইবার লাই। যে বাড়ি লইর। হার হার ফছন্দ মধু ভাত হই ফেলাইবে। আঁই রুজা রাইক্কিলাম, শুধু মধু ভাত হাইবার লাই রুজা ভাঁই ফেলাই। কারণ এন গরি ফরানে খুঁজের দে মধু ভাত হইবার মতো ন। বিসমিল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ, একদম ঘন গরি নারকোল দিয়েরে মধু ভাত ইবা। অসাধারণ মজা অইয়ে। বাইরে বৃষ্টি ফরের, ঠান্ডা ঠান্ডা উগ্গো ওয়েদারর মধ্যে এইল্লা একদম মধু ভাত অইলে আর কি চাই। বাহ। আঁর উগ্গো একদম ফেভারিট ফছন্দর হানা মধু ভাত। হার হার ফছন্দ অবশ্যই জানাইবেন। বাহ, বেগ্গিন নারকোল একদম ঘন গরিয়েরে। আম্মুর আতর মধু ভাত এনো মজা। এর আগেও বউতবার বানাই। হাই লই।